భద్రాద్రి కొత్తగూడెం జిల్లా గౌరవనీయులు డిపి రావు గారి పర్యవేక్షణలో తెలంగాణ సాంస్కృతిక సార్ టీమ్ లీడర్ కాంపెల్లి బాలుగారి ఆధ్వర్యంలో గానం మునగాల వెంకటరత్నం, రచన నూకపు వెంకయ్య గారు. ప్రభుత్వ పథకాలపై ఒక పాట. ఓ రాములక్కో శ్రీరాములక్కో చాలి చాలిని మెరుగు బతుకుల్లో వెలుగు ఆకలిక వెలుగు మా రాములక్కో శ్రీరాములక్క. ఉండమంట మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. ఓ రాములక్కో శ్రీరాములక్కో చాలి చాలిన మెతుకు బతుకుల్లో వెలుగు ఆకలిక వెలుగు మా రాములక్కో శ్రీరాములక్క. ఓ రాములక్కో రాములన్నో ఓలచ్చులన్నో ఫస్ట్ బండే రాములు ఉంటామంట మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. నిద్ర బుద్ధుల బిడ్డ ఆకలి ఏడుస్తే ఆయిలు ఇల్లు తిరిగలిసిపోయేది చాలి చాలని బియ్యం ఇచ్చేది తక్కువని ఎదురింటి ఎల్లక్క బాధల్ల పోసే ఎదురింటి ఎల్లక్క బాధల్ల పోసే ఎదురింటి ఎల్లక్క బాధల్ల పోసే. నిద్ర బుద్ధుల ఆకలి ఏడుస్తే ఆయిలు ఇల్లు తిరిగలిసిపోయేది చాలి చాలని బియ్యం ఇచ్చేది తక్కువని ఎదురింటి ఎల్లక్క బాధల్ల పోసే ఎదురింటి ఎల్లక్క బాధల్ల పోసే ఎదురింటి ఎల్లక్క బాధల్ల పోసే. ఇల్లాలు తిరిగేటి బాధలకు ఉండకుండా కాళ్ళు ఏ రోజులకు ఉండవు ఆకలితో అల్లాడే పేద కడుపుల నిండా ఆహార భద్రత పథకం వచ్చింది. ఆహార భద్రత పథకం వచ్చింది. ఆహార భద్రత పథకం వచ్చింది. పిల్లలు ఎంతమంది మీ ఇంట్లో ఉన్నా ముసలాలు మునగోళ్ళు మీరందరున్నా అవిటోళ్ళు అందులో ఎవరందరున్నా పక్కగా అందరిని లెక్కేస్తారన్నా పక్కగా అందరిని లెక్కేస్తారన్నా పక్కగా అందరిని లెక్కేస్తారన్నా. పిల్లలు ఎంతమంది మీ ఇంట్లో ఉన్నా ముసలాలు మునగోళ్ళు మీరందరున్నా అవిటోళ్ళు అందులో ఎవరందరున్నా పక్కగా అందరిని లెక్కేస్తారన్నా పక్కగా అందరిని లెక్కేస్తారన్నా పక్కగా అందరిని లెక్కేస్తారన్నా. అర్హులైన ప్రతి మనిషికి 6 కేజీల బియ్యం మనకిస్తారన్నా. ఓ తల్లి బాధపడకమ్మా ఆకలి బాధలకి ఆశలుండవమ్మా ఆకలి బాధలకి ఆశలుండవమ్మా ఆకలి బాధలకి ఆశలుండవమ్మా. ఓ రాములక్కో శ్రీరాములక్కో చాలి చాలిన బతుకు మతుకుల్లో బ్రతుకు ఆకలి తొలగు మా ఆకలక్కో. ఓ రాములక్క ఓ రాములక్కో శ్రీరాములక్కో చాలి చాలిన బతుకు మతుకుల్లో వెలుగు ఆకలికి వెలుగు మా రాములక్కో శ్రీరాముల. ఓ రాములన్నో ఓలచ్చుమన్నో పస్తు పండే రోజులుగా ఉండమంట మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. ముందింటి ముత్తక ఇంటికి ఇక నుండి బదులుకెళ్ళే పని ఇక ఉండదక్క. నిద్ర లేచిన బిడ్డ ఎప్పుడు ఆగలన్న అన్నము కుండల్ల ఉంటదన్న అన్నము కుండల్ల ఉంటదన్న అన్నము కుండల్ల ఉంటదన్న. దారిద్ర్య రేఖకు దిగువనున్నోళ్లకు 35 కేజీలు బియ్యం ఇస్తారంట. ఆహార భద్రత పథకం అమలు చేసి ఏకైక రాష్ట్రము తెలంగాణేనంట ఏకైక రాష్ట్రము తెలంగాణేనంట ఏకైక రాష్ట్రము తెలంగాణేనంట. ఓ రాములక్కో శ్రీరాములక్కో చాలి చాలిన మెతుకు బతుకుల్లో వెలుగు ఆకలిక వెలుగు మా రాములక్కో శ్రీరాములక్క. రాములక్కో శ్రీరాములక్కో చాలి చాలిన మెతుకు బతుకుల్లో వెలుగు ఆకలిక వెలుగు మా రాములక్కో శ్రీరాముల. ఓ రాములన్నో ఓలచ్చుమన్నో పస్తు పండే రోజులుగా ఉండమంట మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపుమంట ఇక తీరునంట. మన ఇంట్లోనంట మన కడుపు. థ్యాంక్ యూ ధన్యవాదాలు. జై తెలంగాణ. జై తెలంగాణ.